ఫ్రెండ్స్ అందరికీ వెల్కమ్ టు మన ట్రక్ వ్లాగ్స్. వీడియో చూస్తున్న ప్రతి ఒక్కరు ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి. మనకు ఒక 10K వ్యూస్ వస్తే అందులో 10-15 మెంబర్స్ మాత్రమే సబ్స్క్రైబ్ చేసుకుంటున్నారు. మీరు నాకు సపోర్ట్ చేసినట్లయితే ఇంకా నాకు మంచి మంచి వీడియోలు తీయాలని హోప్ వస్తుంటది. మీకు కనుక వీడియో నచ్చకపోతే ప్రతి ఒక్కరు నాకు చెప్పండి ఎలా తీయాలో, అలా నేను తీయడానికి రెడీగా ఉన్నా. మీకు నచ్చిన కంటెంట్ నాకు చెప్పండి, అది చేయడానికి నేను రెడీగా ఉన్నా. ఫస్ట్ టైం మా ఫ్రెండ్ని తీసుకెళ్తున్నా. బొలారంలో లోడ్ అయింది, మన ఖమ్మంలో లిక్కర్ వైరాల్లో అన్లోడ్ అవుతుంది. నేను అన్లోడింగ్ కూడా ఎలా అవుతుందో ప్రాసెస్ కూడా చూపిస్తా. మీరందరూ నా ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి. ఇది చిన్న రిక్వెస్ట్ మాత్రమే, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్. బొలారంలో ఆఫ్టర్నూన్ లోడ్ అయిపోయింది. పట్ట ఇట్లా కట్టేసుకొని రెడీగా పెట్టేసుకున్నా. మనకి నో ఎంట్రీ కాబట్టి సిటీలో 10 o'clock వరకు, 10 o'clock తర్వాత బయలుదేరిన. మా ఫ్రెండ్ హాఫ్ అన్ అవర్ నుంచి ఇక్కడ హైత్నార్లో వెయిట్ చేస్తున్నాడు. ఇక్కడికి వచ్చేసరికి 11:30 అయింది. ఇంకా ఇంటి దగ్గరికి వెళ్ళి నేను కూడా డ్రెస్సెస్ అవి తీసుకొని వచ్చేసరికి లేట్ అయింది. ఇంకా మనం ముందుకు వెళ్ళేసి అక్కడ ఎక్కడైనా గ్రీజ్ కొట్టించుకోవాలి. గ్రీజ్ కొట్టించుకొని ఎయిర్ చెక్ చేసుకొని మొత్తం ఫిల్టర్ ఇట్లా సాఫ్ చేసుకొని వెళ్ళాలి. పోయిన ట్రిప్ కూడా వచ్చేటప్పుడు చెక్ చేపిద్దాం అనుకున్నా, మొత్తం ఎయిర్ చెక్ చేపించి గ్రీజ్ ఇట్లా కొట్టించుకోవాలనుకున్న, టైం లేక చేసుకోలే. చూపిస్తా, మొత్తం వీడియో మాత్రం ఎండ్ వరకు చూడండి. ఇక్కడ చౌటుప్పల్ దగ్గరికి వచ్చినాం. టోల్ గేట్ కూడా రాలే. టోల్ గేట్ కన్నా ముందే ఇక్కడ గ్రీజ్ కొట్టించుకోవడానికి ఆగినాం. పెద్ద పార్కింగ్ ఉంటుంది ఇక్కడ. గ్రీజ్ కొట్టించుకునే వాళ్ళు ఇక్కడనే బండ్లు పెట్టి ఇళ్ళకి వెళ్తారు. ఆగిన ప్రతిసారి టైర్స్ చెక్ చేసుకోవాలి. రాళ్ళు ఉంటాయి అన్నమాట. రాళ్ళు అనేవి లోపలికి వెళ్ళి కుచ్చుకొని టైర్ మొత్తం ఖరాబ్ అయ్యే ఛాన్సెస్ ఉంటుంది. రాళ్ళే కాకుండా ఇంకా మొలలు, నట్లు ఉంటాయి రోడ్ పైన, అవి కూడా దిగుతుంటాయి. చెక్ చేసుకోవాలి మనం. కొంచెం దిగినప్పుడే తీస్తే ఏం కాదు. అవే ఇట్లా వెయిట్కి, లోడ్ వెయిట్కి నట్లని లోపలికి వెళ్ళిపోతాయి అన్నమాట. టైర్స్ మొత్తం ఖరాబ్ అయ్యే ఛాన్సెస్ ఉన్నాయి. అందుకని ఆగిన ప్రతిసారి ఇట్లా టైర్ కొట్టడం, చెక్ చేయడం అలాంటివి చేస్తుంటారు అన్నమాట. మొన్ననే పోయిన ట్రిప్, కలకత్తా ట్రిప్లోనే 2 కొత్త టైర్లు వేసినాం. ఒక టైర్ వచ్చేసి 22,800, మొత్తం 45,600 అయినాయి. 2 టైర్లు వేసినాం. ఈ మంత్లోనే మొత్తం 6 టైర్స్ వేసినాం మేము. కరెక్ట్ కొడుతున్నారా లేదా అని చెక్ చేసుకోవాలి. కొందరు వదిలేస్తారన్నమాట, దాని అయిపోవాలని చెప్పేసి. ఈ గ్రీజ్ కొట్టే అన్న వాళ్ళు ఇక్కడే పడుకుంటారు అన్నమాట. నైట్ డ్యూటీ కొంతమంది ఉంటుంది, డే డ్యూటీ కొంతమంది ఉంటుంది. నైట్ డ్యూటీ చేసే వాళ్ళు ఇక్కడే బండ్లు వచ్చినప్పుడు గ్రీజ్ కొట్టి, బండ్లు రానప్పుడు ఇక్కడ పడుకుంటారు అన్నమాట వీళ్ళు. ఫిల్టర్ ఇప్పుకోవాలి. ఫిల్టర్ ఇప్పేసి ఆయనకి ఇస్తే వాళ్ళు ఫిల్టర్ క్లీన్ చేసి ఇస్తారు. మొత్తం దుమ్ము ఉంటుంది అన్నమాట ఇందులో. ఎప్పుడు గ్రీజ్ కొట్టించినా కానీ ఫిల్టర్ చెక్ చేసుకోవాలి. ఫిల్టర్ ఇప్పి మొత్తం మట్టి మొత్తం క్లీన్ చేయించుకోవాలి. ఎయిర్ పెట్టి క్లీన్ చేస్తారు మొత్తం ఫిల్టర్ని. తర్వాత మనం ఫిట్ చేసుకోవాలి ఫిల్టర్ని. ఈ నట్టుని ఫుల్ టైట్ చేయొద్దు. ఫుల్ టైట్ చేస్తే ఏమవుతుందంటే నట్టు ఫిల్టర్ నుంచి లోపలికి వెళ్ళిపోతుంది. నార్మల్ టైట్ చేసి క్యాప్ పెట్టుకోవాలి. ఈ క్యాప్ అందులో కరెక్ట్గా ఫిక్స్ చేసి లాక్స్ అనేవి వేసుకోవాలి. మొన్ననే మేము 2 days అవుతుంది వాష్ చేయించి. చూడండి ఎట్లా అయిపోయింది దుమ్ము. బండి కింద మొత్తం అట్లనే అవుతుంది. వర్షాకాలం కదా, మొత్తం బురద చిల్లి ఇట్లా అయిపోతుంటుంది. ఎంత వాష్ చేయించినా కానీ అంతే అయిపోతుంది వర్షాకాలంలో. గ్రీజ్ కొట్టించుకోవడం అయిపోయింది. ఫిల్టర్ చెక్ చేసుకున్నా, మొత్తం ఎయిర్ కూడా చెక్ చేసుకొని బయలుదేరినాం. టైం నైట్ 1 అవుతుంది. ఇప్పుడే టోల్ గేట్ దగ్గరకు వచ్చినాం. ఇది పంతంగి టోల్ గేట్, చౌటుప్పల్ దగ్గర.
నైట్ 4 o'clock అవుతుంది. మా ఫ్రెండ్ అయితే పడుకున్నాడు, వీడియో తీయడానికి వచ్చిండు, మంచిగా నిద్రపోయిండు. నేను కొద్దిసేపు ఆపి నాకు టోల్ గేట్ దాటిన తర్వాత నేను కూడా ఒక 1/2 hour పడుకున్నా. టైం 5 అవుతుంది. సూర్యాపేట ఎంట్రీ అయినాం. సూర్యాపేట రోడ్ ఇదంతా ఖమ్మం రోడ్డు. సూర్యాపేట నుంచి ఖమ్మంకి వెళ్ళే రోడ్డు ఇది. నిద్ర టైం ఎంత అయింది చూడు ఒకసారి. ఈయన మంచిగా ఉంటుంది టిఫిన్. పార్సల్ తీసుకోలేదు లే. సార్ చెప్పిన టిఫిన్ చేసినాం, ఇక బయలుదేరినాం. మా ఫ్రెండ్ వచ్చిండు, నైట్ మొత్తం వీడియో తీస్తాడు అనుకున్నా కానీ పడుకున్నాడు. ఇంకా ఇంటి దగ్గర అలవాటు కదా, ఫస్ట్ టైం వచ్చింది కాబట్టి సరేలే పడుకొని అని లేపలేదు. నేను కూడా ఇక ఒక 1/2 hour పడుకున్నాను నిద్ర వచ్చి. అందులోటి లారీలో ఏంటంటే ఉయ్యాలు ఊపినట్టే ఉంటుంది, మంచిగా నిద్ర వస్తుంటుంది. అట్లా ఇంకా లేపలేదు. నాకు కూడా నిద్ర వస్తుంటుంది కానీ నేను స్వీట్ కేన్స్ తింటుంటా నిద్ర రాకుండా. స్వీట్ కేన్ వేసుకుంటే ఏంటంటే నిద్ర రాదు. అన్లోడింగ్ పాయింట్కి వచ్చేసినాం. ఈ డిస్టిక్లో ఆల్కహాల్ ప్రతి ఒక్క వైన్స్కి ఇక్కడి నుంచే సప్లై అవుతుంది. అక్కడ గేట్ దగ్గర సెక్యూరిటీ ఆఫీస్ ఉంటుంది. వాళ్ళకి పేపర్లు చూపిస్తే వాళ్ళు ఏ టైంకి వచ్చింది అని ఎంట్రీ చేసుకొని డీటెయిల్స్ రాసుకొని లోపల ఇంకో ఆఫీసులో ఇస్తారు. వాళ్ళు మనకి ఎప్పుడు అన్లోడ్ అవుతుందని చెప్తారు. లోపల స్టాక్ని బట్టి మన బండిలో ఉన్న స్టాక్ వాళ్ళకు ఎమర్జెన్సీ అవసరం ఉందంటే వచ్చిన రోజే అన్లోడ్ చేసుకుంటారు, లేదంటే ఒక 3 days అట్లా టైం పడుతుంది. నిన్న పొద్దున వచ్చినాం, ఇక నైట్ ఇక్కడే పడుకొని మార్నింగ్ లేచి స్నానం ఇట్లా చేద్దామని ఇక్కడ వాటర్ ట్యాంక్ దగ్గరికి వచ్చినాం. ఇక వాష్రూమ్స్ కూడా ఫెసిలిటీ మంచిగానే ఉందిలే కానీ ఇంకా బయట ఇక్కడ ఫ్రీ ఉంటుందని చెప్పేసి ఈ ట్యాంక్ దగ్గర ఇక్కడ చేద్దామని ఇక్కడ వేసుకున్న బట్టలు ఇట్లా. స్నానం చేద్దామని రెడీ అయ్యేసరికి అన్లోడ్ పెట్టమని పిలిచిర్రు. అయితే మన దాంట్లో 4 బ్రాండ్స్ ఉన్నాయి. మందు 100 పేపర్సు, రాయల్ స్టాకు, ఐబీ, బ్లెండర్స్ ఫ్రైడ్ 4 బ్రాండ్లు ఉన్నాయి. మనది ఇక 4 బ్రాండ్లు ఉన్నాయి కాబట్టి ఎమర్జెన్సీ అవసరం ఉంటుంది ఏదో ఒక బ్రాండు, అందుకనే అన్లోడింగ్ పిలిచిర్రు. నిన్న నైట్ వస్తే ఈరోజు మనకు అన్లోడ్ అవుతుంది. మామూలుగా ఒక బ్రాండ్ ఉంటే మాత్రం 3 days అట్లా 2 days టైం పడుతుంది. లోడు 10 టైర్ లోడ్, అది మా బండి 12 టైర్ కానీ లోడింగ్స్ ఏం లేక 10 టైర్ లోడ్ ఉంటే 10 టైర్ లోడే పెట్టినాం. 2 రోజులు 3 రోజులు ఆగింది బండి, ఇంకేదో ఒక లోడ్లే అని చెప్పేసి
10 టైర్ లోడే పెట్టినాం. ఇక అన్లోడింగ్ పాయింట్లో బండి పెట్టి స్నానం చేసి వచ్చేలోపు అన్లోడింగ్ చేసే వాళ్ళు వచ్చిర్రు. వాళ్ళు వచ్చి ఇక పట్టా కూడా ఇప్పేసేయమని అంటే ఇక పట్టా ఇప్పడం స్టార్ట్ చేసిన. ఇక్కడ కింద పట్టా లాగుతుండు కదా అన్న నాకు పాత పరిచయం. అన్నయ్య పేరు రవి. అన్నకు ఓన్ లారీ ఉంది, 2 లారీలు ఉన్నాయి. వాళ్ళ అన్నకు ఒకటి, ఈయనకు ఒకటి, ఎవరిది వాళ్ళు నడుపుకుంటారు. ఇంతకుముందు మేము ఖమ్మం ఇక్కడ నడిపేటప్పుడు నాకు డ్రైవింగ్ రానప్పుడు మా బావ లేనప్పుడు ఈ అన్ననే బండి పెట్టి అన్న ఇట్లా లోడింగ్ అంటే పెట్టేది. చాలా మంచోడు అన్న. ఇంకా పాత పరిచయం కదా అని మనకి హెల్ప్ చేస్తున్నాను అన్నమాట. కింద ఉండి పట్టా ఇలా మర్చేస్తుంటే మనకి హెల్ప్ చేస్తుండు. పట్టా ఇప్పేయడం అయిపోయింది. అన్లోడింగ్ స్టార్ట్ అయింది. అన్లోడింగ్ ప్రాసెస్ వచ్చేసి ఇలా ఉంటుంది. ఒక ట్రాలీ ఉంటుంది. ట్రాలీ పైన ఒక 30 బాక్సెస్ అలా పెట్టుకొని వెళ్ళి గోడౌన్లో పెట్టేస్తారు లోపల. చూస్తున్నారుగా మందు బాటిల్, మొత్తం మందు బాటిల్లే. గోడౌన్ నిండా ఫుల్ ఉన్నాయి, మామూలుగా లేదు కదా. మొత్తం వైన్స్లకి సప్లై చేస్తారన్నమాట ఇక్కడ నుండి. ఇక్కడ వారం కింద వచ్చిన బండ్లు కూడా ఉన్నాయి, అన్లోడ్ కాలే. మా బండిలో ఉన్న మాలు అర్జెంట్ అవసరం ఉంది కాబట్టి మాది అన్లోడ్ చేస్తారు అన్నమాట. మామూలుగా అయితే మాది కూడా 6 రోజులు 7 రోజులు అయిన రోజులు కూడా ఉన్నాయి. అక్కడ అంకుల్ వచ్చింది కదా మన బండి దగ్గరికి. అన్లోడింగ్ స్టార్ట్ కాగానే మనకు అన్లోడింగ్ ఛార్జెస్ తీసుకుంటారు అన్నమాట. అన్లోడింగ్ ఛార్జెస్ తీసుకొని మనకు ఒక స్లిప్ ఇస్తారు. ఆ స్లిప్ తీసుకొని అన్లోడింగ్ అయిపోయిన తర్వాత ఆఫీస్ రూమ్లోకి వెళ్తే మనకు రిసీవ్డ్ ఇస్తారు అన్లోడ్ అయినట్టుగా. తీసుకొని మనం బయటికి వెళ్ళిపోవాలి. మళ్ళీ ఎక్కడైనా లోడ్ ఉంటే లోడ్ కోసం వెళ్ళి లోడ్ పెట్టుకొని మళ్ళీ అన్లోడింగ్ పాయింట్కి వెళ్ళాలి. ఇట్లా ఉంటుంది ప్రాసెస్. ఈ అంకుల్కే ఇవ్వాలి అన్లోడింగ్ ఛార్జెస్. ఇతనే వసూలు చేస్తాడు ప్రతి ఒక్క బండి పైసలు. అన్లోడింగ్ స్టార్ట్ కాగానే బండి దగ్గరికి వెళ్ళి అన్లోడింగ్ పైసలు తీసుకొని ఒక స్లిప్ ఇస్తాడు. ఇక్కడైతే వీడియో తీయొద్దంట. ఇంకా వీడియో తీయొద్దనగానే వీడియో తీయడం అయితే ఆపేసినాం.